వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు రెసిపీ అటుకుల ఇడ్లీ ఎలా తయారు చేయాలో చూద్దాం. బౌల్లో 1 కప్ అటుకులు, 1 కప్ పెరుగు వేసి అటుకులు పెరుగు కలిసేలా మిక్స్ చేసుకోండి. అటుకులు పెరుగు కలిసిన తరువాత మూత పెట్టి ఒక 15 మినిట్స్ పక్కకు పెట్టుకోండి. 15 మినిట్స్ తరువాత అటుకులని మ్యాష్ చేసుకోండి లేదా బ్లెండ్ చేసుకోండి. అటుకులలో 1.5 కప్పు ఇడ్లీ రవ్వ వేసుకోండి. 1 కప్ అటుకులకి 2 కప్పుల పెరుగు, 1.5 కప్పు ఇడ్లీ రవ్వ తీసుకోవాలి. 1 కప్ పెరుగు వేసుకొని మిక్స్ చేసుకోండి. రుచికి సరిపడా సాల్ట్ వేసుకోండి. ఇప్పుడు కొద్దిగా వాటర్ యాడ్ చేస్తూ పిండిని కలుపుకోండి. ఇలా ఇన్స్టెంట్గా పిండిని కలుపుకొని ఇడ్లీలు వేసుకోవచ్చు. ఇడ్లీ కన్సిస్టెన్సీ వచ్చేంత వరకు కొద్దిగా వాటర్ యాడ్ చేస్తూ ఇడ్లీ పిండిని కలుపుకోండి. మూత పెట్టి 1/2 అవర్ పక్కకు పెట్టుకోండి. ఇడ్లీ గిన్నెలో 1 గ్లాస్ వాటర్ వేసుకోండి. మూత పెట్టి మీడియం ఫ్లేమ్లో హీట్ చేయండి. హాఫ్ అన్ అవర్ తరువాత పిండిని ఒకసారి కలుపుకోండి. ఇడ్లీ ప్లేట్స్కి ఆయిల్ అప్లై చేయండి. మీరు కావాలంటే 1/2 టేబుల్ స్పూన్ వంట సోడా వేసుకోండి. కొద్దిగా పిండిని వేసుకోండి. పిండిని అన్ని ప్లేట్లలో వేసుకున్న తరువాత మూత తీసి ఇడ్లీ ప్లేట్స్ని అందులో పెట్టుకోండి. ఇప్పుడు 10 to 15 మినిట్స్ మీడియం ఫ్లేమ్లో కుక్ చేసుకోండి. 15 మినిట్స్ తరువాత మూత తీసి ఒకసారి చెక్ చేయండి. పిండి చేతికి అంటుకోకుండా వస్తే ఇడ్లీ రెడీ అయినట్టు. ఇడ్లీలు రెడీ అయ్యాయండి. ఇవి వేడిగా అల్లం చట్నీతో కానీ పల్లీల చట్నీతో కానీ తినడానికి చాలా బాగుంటాయండి. మీరు ఇంట్లో ఒకసారి ట్రై చేసి చూడండి. మీకు ఈ వీడియో నచ్చితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్.